ఇదేదో సాదా సీదా బైక్ అనుకుంటున్నా కానీ కాదు. సాదా సీదా బైకే మేడం, బట్ దీనికి ఒక ట్రాలీ యాడ్ చేసాం. ఎందుకు భలే ఉంది ట్రాలీ యాడ్ అంటే ఇప్పుడు ఇక్కడికి అక్కడ ట్రాన్స్పోర్ట్కి ప్రతి చిన్నదానికి కార్లో అన్నీ తీసుకెళ్ళాము. ప్లస్ ఈ ఆటో ట్రాలీస్ మాట్లాడితే ఇక వాళ్ళు వచ్చేంత వరకు మనకు ఓపిక ఉండదు, వాళ్ళు మనం ఉండే వరకు ఉండరు అక్కడ. సో దీనికి ఒక ట్రాలీ ఇండిజినస్గా తయారు చేసాము. ఇది ఒక 25,000 అయ్యింది ఇది. సో దీనికి క్యారేజ్ లాగా ఫిట్ చేసేసి దీన్నే మూమెంట్ చేసేసి దీంట్లో పెంట కానీ ఇట్లాంటి మొక్కలు కానీ, ఇది ఒక హార్వెస్టింగ్ ఒకటి ఉంది మా దగ్గర. సో ఇది కూడా క్యారీ చేసుకోవడానికి మంచిగా ఉపయోగపడుతుంది. ఇంకోటి ఏంటంటే జాలీ రైడ్ కూడా ఉంటుంది. జనరల్గా హెవీగా లేదు, మా బైక్ సస్టైన్ చేసుకుంటుంది. ఇట్ కెన్ గో. కాస్త పక్క జరగండి మేడం, మీకు తగిలితే. ఓకే స్టార్ట్ మరి. yes